నేను ఎందుకు ఈ దేశానికి చైనా దేశానికి శిరస్సు వదించి పాదాభివందనం చేస్తున్నానంటే వదిలిన బాణాన్ని గడిచిన కాలాన్ని ఎవడో తిరిగి తీసుకురాలేరు, కానీ ఈ బుల్లెట్ ట్రైన్ తీసుకొస్తుందిగా, అంతే కదా. సమయం మనిషికైనా దేశానికైనా ఒకటే విలువ. ఈ ఈ ట్రైన్లో ప్రయాణించడం వల్ల నేను 8 గంటలు సేవ్ చేశాను. ఇదే జర్నీని, ఇదే దూరాన్ని భారతదేశంలో ప్రయాణిస్తే నాకు సమయం ఎంత వృధా అవుతుంది. సో ఆ సమయాన్ని సేవ్ చేసినందుకు గాను వన్స్ అగైన్ ఈ చైనా దేశానికి శిరస్సు ఉంచి పాదాభివందనం చేస్తున్నాను. నిజంగా గ్రేట్. నమస్తే ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నా పేరు అన్వేషణ, ప్రపంచ యాత్రికుని. వెల్కమ్ టు మై ఛానల్ నaaanveshana. నా కళతో మీకు చూపిస్తాను బుల్లెట్ ట్రైన్ని. ఓకే, బుల్లెట్ ట్రైను ఇప్పుడు మన ప్రపంచంలోనే అతిపెద్ద రైల్వే నెట్వర్క్ అయిన ఈ బుల్లెట్ ట్రైన్ని మనం ఈరోజు ఎక్స్పీరియన్స్ చేయబోతున్నాం బీజింగ్, చైనా నుంచి షాంఘైకి. ఓకే, ఇది బీజింగ్లో ఉన్న బుల్లెట్ ట్రైన్ స్టేషన్. వీడియోని పూర్తిగా చూశాక మీ నోటితో మీరు అబ్బా ఏం వీడియో తీసావరా, నా భూతో నా భవిష్యత్తులా ఉంది ఎడిటింగ్, అంత క్లాసిక్ మ్యూజిక్, సినిమాటిక్ ఎడిటింగ్ కొట్టేవరా అన్వేష్, సూపర్ డూపర్ హిట్ రా సినిమాని మీ నోటితో మీరే కమెంట్ చేస్తారో. ఫస్ట్ అయితే లైక్ కొట్టండి. సో సిసిలీ నా టికెట్ తెస్తుంది. సో మీరు చూసుకుంటే పోలీస్ సెక్యూరిటీ కూడా ఉంది ఇక్కడ. మీరు చూసుకోవచ్చు నా పాస్పోర్ట్ మీద మటుకు అక్కడికి వెళ్ళాలా. సో నాకు ఇక్కడ ఇమిగ్రేషన్ అవుతుంది, ఫ్లైట్ లాగే ఇమిగ్రేషను ఫ్లైట్లోని. సో అక్కడ ఇమిగ్రేషన్ అవుతుంది, మీరు చూసుకోవచ్చు. వాళ్ళ బ్యాగ్లో నా బ్యాగ్లో ఒకేలాగా ఉన్నాయి. అది ఇమిగ్రేషన్ పాయింట్, పోలీసులు చెక్ చేస్తారు. ఆర్మీ చూసారు, ఆర్మీ పీపుల్, నా బ్యాగ్ ఒకేలాగా ఉంది. మీరు చూసుకోవచ్చు అక్కడ ఆర్మీ పీపుల్ నేను ఒకటే అనమాట. చైనా ఆర్మీ, ఇండియా బాయ్ మామూలుగా లేదు. ఒరే రోబో వస్తుంది ఇక్కడ. రోబో ఏంట్రా నీ పని ఏంటి? చేతులు పెట్టద్దా? ఇదిగో రోబోలు చూడండి, మామూలుగా లేదు. చేస్తున్నావా నువ్వు ఏటి చేస్తావు బుజ్జి? ఏటి గోలేటి? నీ పేరేటే? రోబో పాకీజా పాకీజాట. ఇది మీరు ఎయిర్పోర్ట్ అనుకుంటే పొరపాటే, ఇది ఎయిర్పోర్ట్ కాదండి, బుల్లెట్ ట్రైన్ పోర్టు. అన్నీ సూపర్ ఉన్నాయి. ఈ బీజింగ్ బుల్లెట్ ట్రైన్ స్టేషన్ కాబట్టి చాలా పెద్దది ఉందండి. ఈ కొస నుంచి ఆ కొస వరకు ఉంది. మీరు చూసుకోవచ్చు ఎంత పెద్దది ఉందో. మామూలుగా లేదు. జనాలు అంటే ఆల్మోస్ట్ స్పీడు ఫ్లైట్ లాగే అండి. ఫ్లైట్లో వెళ్ళినా అంతే, బుల్లెట్ ట్రైన్లో వెళ్ళినా అంతే, సేమ్ స్పీడే కదా. సో ఇక్కడ ఏంటంటే లాకర్స్ అనమాట. మీ లగేజ్ని పొరపాటుని ఇక్కడ పెట్టేసుకొని బీజింగ్లోని మనం పని చూసుకొని వచ్చేసి, అదే ఇప్పుడు షాంఘై వెళ్ళాలనుకోండి, ఈ రాజధాని బీజింగ్లో మీరు లాకర్లో మీ లగేజ్లో అవి పెట్టుకొని షాంఘై బుల్లెట్ ట్రైన్లో వెళ్ళి అక్కడ పని చూసుకొని మళ్ళీ బుల్లెట్ ట్రైన్లో వెనక్కి వచ్చి మీ లగేజ్ తీసుకొని మీరు వెళ్ళిపోవచ్చు. లగేజ్ ప్రాబ్లం లేకుండా లాకర్ రూమ్ ఇది. ఐరన్ మ్యాన్ హెల్మెట్ లాగా ఉన్నాయి కదా, నేను వేట అనుకున్నాను. మసాజ్ అంట, బుర్రకు పెట్టుకొని మసాజ్, హెల్మెట్, ప్రశాంతంగా పడుకోవచ్చు. బండికి తగిలించుకునే హెల్మెట్ అనుకున్నాను, హెల్మెట్ కాదట. బాగుంది చేసా, చాలా టెక్నాలజీ ఇది. ఇక పిల్లి అదృష్ట సంఖ్య, పిల్లి ఒక రాశి, పిల్లి రాశి, అందుకే పిల్లి బొమ్మలు ఎక్కడైనా ఉంటాయి, పిల్లి. సో సుశీలికి చెప్పాను అనమాట, ఫుడ్ పార్సల్ చేసేసి మనం ట్రైన్లో తిందామని. ఎవ్రీథింగ్ పార్సల్ డన్. తను చాలా మంచిదండి. నువ్వు మా దేశాన్ని చూపిస్తావు కదా బాగానా అని అంటది. చూసుకోవచ్చు, మీరు చూసుకుంటున్నారు కదా. 2A, 4A, 6A, 8A, 10A ఇవన్నీ ప్లాట్ఫామ్స్ అనమాట. మీరు చూసుకోవచ్చు అక్కడ 24A వరకు ఉన్నాయి. సో ఇక్కడ అన్ని ట్రైన్లు ఆగుతాయి ఈ ప్లాట్ఫామ్స్లోని. మీరు చూసుకోవచ్చు ట్రైన్ 11 గంటలకు ఉంది, ఇప్పుడు 10:45 అయింది. సో ఇక్కడ వీళ్ళు ఆల్రెడీ స్టార్ట్ చేశారు, జనాలు అందరూ వెళ్ళిపోవడం ట్రైన్ లోపలికి. సో అరగంట ముందు స్టార్ట్ అవుతుంది చెక్-ఇన్. ఇంకా 10 నిమిషాలు ఉందనగా క్లోజ్ చేసేస్తారు. అది అంతే, టైం అంటే టైమే. మీరు చూసుకుంటే మేము బయలుదేరిపోయాము. అదిగోండి టైం అక్కడ ఉంది, 10:37 అంటే 10:37 మేము లైన్లోనే ఉన్నాము. మా ప్లాట్ఫామ్ వచ్చేసి 10B, అక్కడ 12B ఉంది, అక్కడ 14B ఉంది, ఇక్కడ 9B ఉంది, 7B ఉంది. అంటే అక్కడ అన్నీ ఒక ట్రైన్లు ఉంటాయి, భలే ఉంటుంది. మీకు చూపిస్తాను ఆగండి. యా ఐనో. మా ఎమ్మెల్యే నెల్లూరు పెద్దారెడ్డి తాలూకా అంటే ట్రైన్ ఆపరు. చైన్ లాగిడాలు దూకిడాలు ఏమి ఉండవు. టైం అంటే టైమే. పంక్చువాలిటీలో సూపర్ డూపర్గా ఉంది ఈ సిస్టమ్ అయితే. ఇదిగో నా పాస్పోర్ట్ స్కాన్ చేస్తుంది ఆ అమ్మాయి. ఇదిగో స్కాన్ చేసేసింది. అదిగో స్కాన్ అయిపోయిందా, అదిగో. సో పాస్పోర్ట్ అయితే స్కాన్ చేస్తారు నాకు. వాళ్ళకి ఎలక్ట్రానిక్ లైన్స్, మనం టూరిస్టులం కాబట్టి పాస్పోర్ట్ చేసుకొని వెళ్ళాలి. ఎందుకంటే మనకు తెలియదు కదా ఆ చైనా భాష అదిని. అందుకే నేను ఇమిగ్రేషన్ ఆఫీసర్ దగ్గరికి వెళ్ళి చేయించుకున్నాను. చాలా క్రౌడ్గా ఉందండి. వెరీ సిసిలీ వెనకాతలు ఉంది అండి, వెళ్ళిపోతుంది ఆల్రెడీ ఒకటి వెళ్ళిపోతుంది. ఇదిగోండి మీరు బుల్లెట్ ట్రైన్ స్పీడ్ చూసుకుంటే ఎలా ఉందో, చాలా పెద్దది ఉంది, సూపర్ ఉంది. బుల్లెట్ ట్రైన్ నడిపే ఆయన అనమాట, మీరు చూసుకోవచ్చు.
సో మీరు చూసుకుంటే ఎయిర్ హోస్టర్స్ కూడా ఉన్నారు. ఇదిగోండి వచ్చేసాము మాది. వావ్, మీరు చూసుకోవచ్చు ఎంటర్ అయిపోయామండి ట్రైన్ లోపలికి. వావ్, సో ఐ కెన్ పుట్ మై లగేజ్ అప్. ఇట్ ఇస్ ఓకే. యా, సో రండి మనం టూర్ చూద్దాం. అందరినీ పరిచయం చేస్తాను మీకు ట్రైన్లోని. చాలా స్పీడ్గా వెళ్ళబోతున్నాం మనం. లెట్స్ గో. నా బ్యాగ్ అక్కడ ఉంది. సూపర్, మామూలుగా లేదు. వచ్చారు అంతానా? లెట్స్ గో. నాకు విండో సీట్ ఎప్పుడు దొరికింది, నాకు విండో సీట్ దొరకలేదు. సో ప్రతి ఫ్లైట్లోని నాకు విండో సీట్ వచ్చే, నాకు మొదటిసారి నాకు విండో సీట్ రాలేదు బికాస్ ఆఫ్ ద సిసిలీ అనమాట. సిసిలీ గెటింగ్ అనదర్ వన్, మీ గెటింగ్ అనదర్ వన్, అందుకే నాకు రాలేదు. ఇవేంటి అంటే ర్యాక్స్ అనమాట, మన లగేజ్ సూట్ కేసులు పెట్టుకోవడానికి, చిన్న బ్యాగులు కంపార్ట్మెంట్ పైన పెట్టుకోవడానికి. సో బోగీకి మధ్యన ఈ టైప్ ఆఫ్ మీకు రన్నింగ్ స్పీడ్లో చూపిస్తాను. ఎందుకంటే 400 కిలోమీటర్ స్పీడ్లో వెళ్ళేటప్పుడు ఈ కంపార్ట్మెంట్ ఎలా ఊగుతుంది అన్నది మనకి కావాలి. సో లీనింగ్ అది బాగుంది. 5G నెట్వర్క్ అని ఉంది, 5G ప్లస్ అంతా 6G నెట్వర్క్. బాత్రూమ్లో చూద్దాం. ఓకే, కొంచెం ఫ్లైట్ అటెండెంట్ అండ్ పోలీస్ ఆఫీసరు వైఫై కూడా ఉంది, చెక్ చేస్తున్నారు. ఇది బాత్రూమ్స్ అనుకుంటా, చూద్దాం ఒకసారి. సో వాష్ బేసిన్ అయితే ఈ విధంగా ఉన్నాయి. పైన వాష్ బేసిన్ పక్కన హైజీనిక్గా బాత్రూమ్ అయితే ఉంది. చూద్దాం. బాత్రూము ఓకే ఇండియన్ స్టైల్లోనే ఉన్నాయండి, మీరు చూసుకోవచ్చు. బాత్రూమ్ బుల్లెట్ ట్రైన్లోని ఇండియన్ స్టైల్లోనే ఉన్నాయి. ఎందుకు చెప్తున్నాను బాత్రూంలో అంటే, ఒక వ్యవస్థ ఎలా ఉందో చూపించడం నా ధర్మం. బుల్లెట్ ట్రైన్ అంటే చాలా ప్రెస్టేజ్, మనకు వాటర్ అంతా హైజీనిక్గానే ఉంది. సో ప్రజలు స్మోకింగ్ చేసుకోవడానికి అయితే స్మోకింగ్ ఫెసిలిటీస్ అయితే వీళ్ళు పెట్టారు. సో మీరు చూసుకుంటే ఇక్కడ వాటర్ ఫెసిలిటీ కూడా ఉంది. మనం హాట్ కోల్డ్ వాటర్ మన కప్పు తీసుకొని తాగొచ్చు. ఇట్స్ కంప్లీట్లీ కాంప్లిమెంటరీ ఫ్రీ, డబ్బులేం కాదనమాట. ఇందే గాడ్ don't come in this side, no one supposed to come, me and my Sicily only. I don't want to go, come here somewhere. Sicily, I prayed God. ఎవ్వడూ రాకపోతే ఈ విండో సీట్ నేనే దుబ్బియచ్చు. సిసిలీ మెత్తగా ఉంటుంది. దిస్ ఈస్ ద ట్రైన్ ఐ టేక్. G9 high speed. That G multiple units. Yeah, what is the speed of this one? High speed 350 kilometers per hour. To become a big business woman in China, business in America and Europe also, right Bablu? American people. So station వదిలిపోతుంది, నా పక్కన ఎవరో రాలేదు. సో లక్కీ అయినా చెప్పాలి. బుల్లెట్ ట్రైన్ వెళ్ళిపోతుంది. అది ఇంకో స్పీడ్ ట్రైన్ అనమాట, అది వేరే స్పీడ్ ట్రైన్ అండి. సో అవన్నీ సేల్ చేస్తున్నారు అనమాట, మీరు చూసుకోవచ్చు. అదిగోండి ఎయిర్ హోస్టెస్ అస్తమానం క్లీన్ చేస్తూనే ఉన్నారండి, క్లీన్ చేసుకుంటూనే ఉన్నారు మొత్తం అంతా 10 సార్లు. చూసుకుంటే పోలీస్ ఆఫీసర్ వచ్చి, అంటే టీటీ టికెట్ కలెక్టర్, వాళ్ళకి కెమెరా కూడా ఉంది. లంచం అడగరు, లంచం తీసుకోరు, కెమెరా ఉంది. మన టీటీలు అలా కాదు, బాత్రూమ్ పక్కకి తీసుకెళ్ళి డబ్బు, అంటే అందరూ కాదు కొందరు చెప్తున్నారు పరిస్థితి. కెమెరా ఉండడం వల్ల ఏంటంటే లంచాన్ని అరికెట్టచ్చు. అలా కెమెరా ఆన్ చేసి మాట్లాడతారు, అదంతా రికార్డబుల్ అవుతుంది. 350 కిలోమీటర్ల స్పీడ్లో వెళ్తున్నా, అసలు కుదుపు లేదు, స్మూత్గా ఉంది ట్రైన్. స్టడీగాన కుదుపు అనేది సో స్పీడా, బట్ ట్రైన్ ఇస్ నాట్ షేకింగ్. సో స్మూత్, వెరీ స్మూతా, స్మూతీ. ఫ్రూట్స్ సిసిలీ అన్నీ ఉన్నాయి. నా ఐ డోంట్ వాంట్ ఎనీథింగ్, యూ వాంట్ టేక్ ఎనీథింగ్. ఆరెంజ్ బాగుంది, మన సిసిలీ కానీ ఆ పాపే బాగుంది, తీసుకో. ఫ్రీ డబ్బులు వాడి, సిసిలీ అయితే డబ్బులు వాడి ఒక 2 సంవత్సరాలు అవుతుందట. డబ్బులు వీళ్ళకి తెలియదు, జస్ట్ అన్నీ ఆన్లైనే. యూ నెవర్ యూజ్ మనీ రైట్, కరెన్సీ ఆల్వేజ్ ఆన్లైనా. సో అందరూ అంతే. మాకు ఫుడ్ ఎక్కువ అయిపోయింది చూడండి, టూ మచ్ ఫుడ్ మ్యాన్. ఫస్ట్ గెస్ట్ సిసిలీ, దట్ ఈస్ నాట్ ఫేర్, ఐమ్ ద గెస్ట్, నాట్ పుట్ ఇట్ టు మీ.
చూసుకుంటున్నారు కదా 342 343 స్పీడ్ వెళ్తుంది, కానీ అస్సలు తెలియట్లేదు. అక్కడే ఉంది స్పీడోమీటర్. ఏమంటే 400 కిలోమీటర్ల స్పీడ్కి వెళ్తుంది కదా ట్రైన్. మరి ఇంటర్నెట్ అంటే 5G కూడా కాదు, 3G కాదు, 4G కాదు, 5G కాదు, 5G ప్లస్ ప్లస్ అంటే ఈక్వల్స్ టు 6G వైఫైని ఫ్రీగా ఇచ్చారు. చాలా స్పీడ్గా ఉంది. ఎంత స్పీడ్కి వెళ్తున్నా కూడా సప్పాని మామూలుగా లేదు. అంత మొత్తం సైలెంట్గా ఉంది. నేను ఒక్కనే అరుస్తున్నాను. మొత్తం అందరూ అక్కడ పళ్ళు అమ్ముతున్నారు. వాళ్ళు పళ్ళు అందరూ హ్యాపీ, అందరూ పడుకుని పోయారు. నేను ఒక్కనే లేచున్నాను. కానీ ఆంటీ వచ్చింది. పాప్కార్న్, ఆరెంజ్ జ్యూస్. ఓకే, ఆరెంజ్ జ్యూస్. ఐ నీడ్ ఆరెంజ్ జ్యూస్. ఆరెంజ్ జ్యూస్ న్యాచురల్ ఇది. అంతే, ఆన్లైన్లో పే చేసింది మీరు రూపాయికి వచ్చలేకుండానే. డే ఆఫ్ ఫుడ్ ఆల్సో, పాప్కార్న్ అన్నీ ఉన్నాయి. గిన్నెలు పెట్టుకొని వస్తాం. అంతే అంతే, స్కాన్ అయిపోయింది. సింపుల్, రూపాయికి వచ్చలేదు. పాప తెచ్చింది మనకి చిక్ బొబ్బలప్పుడు, యమ్ యమ్, అండ్ చాప్స్టిక్స్ టిక్ టిక్. అండ్ ఇప్పుడు ఇలా పెట్టుకొని ఇదిలా పెట్టుకొని షెట్టి మామ తిరుగుతూ. కేరళ దోసకాయ Orange juice. దాంట్లో ఇంకా మంచిదే. ఉండొచ్చు గార్బేజ్. తీసుకున్నాను ఐస్ క్రీమ్. Ist Häagen-Dazs. అగండాస్ సో టేస్టీయా. సో 2 నిమిషాలండి. షిజిన్ అనే ప్లేస్కి వచ్చాం మనం ఇప్పుడు. సిసిలియన్ చెప్పిందంటే 2 నిమిషాల్లోనే ఆపేస్తారు. ఇది అర్జెంటుగా వచ్చామంది. జియాన్ వెస్టర్న్ స్టేషన్ ఇది. ఇదిగోండి టైం ఎంత బాగుంది. ఓకే, 2 నిమిషాల కోసం స్మోకింగ్ కోసం ఆగారు బయటన. లెట్స్ గో చాలులే, పత్తి వ్యాపారం చాలులే. ఎందుకంటే బయటికి వెళ్ళిపోతే మళ్ళీ నేను ఒక్కనే అయిపోతాను. అమ్మమ్మ క్లోజ్ అయిపోయింది. పడి పాప బాగుంది. నోబడీ కమింగ్. బయలుదేరిపోయింది స్టేషన్ వదిలి. జస్ట్ 2 నిమిషాలండి. మీ నమ్మరు. సో ఇది వేరే స్పీడ్ అనమాట. ఇదిగోండి అవన్నీ స్పీడ్లు వేరే. సో వీళ్ళకి ట్రైన్స్లోని చాలా రకాల కేటగిరీలు ఉన్నాయి. ఇప్పుడు ఈ కేటగిరీ వచ్చేసి జీ కేటగిరీ అంటారు. అంటే 350 ప్లస్ ఉన్న స్పీడ్ని జీ కేటగిరీ. తర్వాత డి కేటగిరీ. డి కేటగిరీ తర్వాత సి కేటగిరీ తర్వాత కే కేటగిరీ టీ కేటగిరీ. అంటే ఈ కేటగిరీలు బట్టి స్పీడ్ ఉంటాయి. మీరు చూస్తున్నారు కదా స్పీడ్ ఎలా డిఫైన్ చేశారో. సో ఒక్కొక్క ట్రైన్ ఒక్కొక్క కేటగిరీలో ఉంటుంది, ఒక్కొక్క స్పీడ్ని కలిగి ఉంటుంది. కానీ లక్ష్యాలకు ఒకేసారి వెళ్తాయి. కానీ స్పీడ్ వల్ల ఒక ట్రైన్ ముందు వెళ్తుంది, ఒక ట్రైన్ వెనక అయ్యి ఉంటుంది. మీకు అర్థమైంది కేటగిరీ ఎలాగున్నాయో. ఇప్పుడు కూడా ఎవరు రాలేదు. ఎవరు రాలేదు. సో వీఆర్ సో లక్కీ ఇన్ దిస్ స్టాప్ ఆల్సో నోబడీ. అండ్ వన్ మోర్ ఎవర్ ఎంజాయ్. సో 2వ స్టాప్ అనమాట. మీరు చూసుకోవచ్చు 2వ స్టాప్ అయిపోయింది. 1 నిమిషం ఆగుతుంది. ఈ స్టాప్ పేరు నుంచి జిందు అనమాట. అదిగోండి టైం చూస్తే 2:30 అయింది. జిందు. ఈ అమ్మాయి కూడా యూట్యూబర్ లాగా ఉంది. అయిపోయింది ఆ టైము. 1 నిమిషమేనట, వెళ్ళిపోవచ్చు అన్నారు. అయిపోయి 30 సెకండ్లు. ఈ అమ్మ జీవితం 30 సెకండ్లు. 30 సెకండ్లు. రా ఎవరు వచ్చాడు నా సీట్లోకి? వచ్చాడు ఇదే అబర్రోడు. మందే. సో మీరు చూసుకుంటే నా పక్క నుంచి ట్రైన్లు సప్పా వెళ్ళిపోతున్నాయి. 350 అంటే 700 కిలోమీటర్ల స్పీడ్లో ఎలా చూసేలా వెళ్ళిపోతున్నాయి. ఎలా చూసేలా ఆ
అదేదో మిషన్ పెట్టుకొని ఉంటున్నారు ఆయన, తెలీదు అదేంటో తెలియదు. మిషన్ తెలిస్తే చెప్పచ్చు. అదేదో మిషన్ పెడుతున్నాడు బోగిలోని. ఇదిగోండి క్లీనింగ్ అలాగ నడుస్తూనే ఉంటుంది నిత్యం. ట్రైన్ లాక్ ట్రైన్ అమ్మో, బుల్లెట్ ట్రైన్ రా, గివేవే తెద్దాం రా. ఓ విండో బాగుంది. హౌ మచ్ ఆస్క్ హౌ మచ్?多少钱？139，里面有轨道、充电线都有。 140. 140. 100 అంటే 100 అంటే 139. 1000 రూపాయలు. 1000 రూపాయలు 1500 బుల్లెట్ ట్రైన్. చేసే不客气。పోకచ్చి అన్నాడు నన్ను, పోకచ్చి అందాక. గుర్తుగా దాచుకోవడం కోసం ఈ సొవీనియరు, ఇదేది డబ్బులు, డైరీలు, పుస్తకాలు, అదే, పుస్తకాలు అన్నీ అమ్ముతున్నాడు. బాగున్నాయి. సొవీనియర్ దాచుకోవడానికి గొప్ప కదమ్మా. మళ్ళీ బుల్లెట్ ట్రైన్ ప్రపంచంలోనే. సో నాన్జింగ్ అనే ప్లేస్కి వచ్చాము, మీరు చూసుకోవచ్చు. 2:03 అయింది. 2:03 3 స్టాప్లు వచ్చాయి. 1000 కిలోమీటర్లు వచ్చాము. అంటే గంటకు 350 కిలోమీటర్లు చొప్పున 3 గంటల్లో 350, అంటే 3 గంటల్లో 1000 కిలోమీటర్లు వచ్చాము. ఇంకా అరగంటలోని షాంఘై వచ్చేస్తుంది. బాబా క్యా బాత్ హే, సూపర్ సూపర్ రా అన్న. నాన్జింగ్ అనే ప్లేస్కి వచ్చాము, వెళ్ళిపోతుంది మళ్ళీ. నాన్జింగ్ అయిపోతుంది. చాలా బేగా వెళ్ళిపోతుంది. రావడం వెళ్ళిపోవడం 2 నిమిషాల్లో. సూపరు. బుల్లెట్ ట్రైన్ని ఎవరు కనిపెట్టారు అంటే, ఇక్కడ బుల్లెట్ ట్రైన్ అనేది జపనీస్ ఇన్నోవేషన్ అన్న చెప్పాలి. బుల్లెట్ ట్రైన్ ఇందులో తేడా ఉందంటే, ఇప్పుడు మామూలు ట్రైన్కి హంగులు దిద్ది దాన్ని స్పీడ్గా వెళ్ళేటట్లు చేసేదాన్ని బుల్లెట్ ట్రైన్ అంటారు. సో మామూలు ట్రైన్కి ఉన్న పట్టాలని మార్చి బుల్లెట్ ట్రైన్కి అనుగుణంగా చేసే సిద్ధాంతాలని బుల్లెట్ ట్రైన్ వ్యవస్థ అంటారు. సో అది జపాన్ సక్సెస్ అయింది. సో తర్వాత దాన్ని చూసి ఏ దేశాలు వాళ్ళ ఓన్ టెక్నాలజీతో ఇంప్రూవ్ చేసుకున్నారు. సో జపాన్ అత్యంత స్పీడ్ గల ట్రైన్. కానీ ఈ చైనా అనేది ఏంటంటే ప్రపంచంలోనే అతిపెద్ద ప్రతి ప్లేస్కి బుల్లెట్ ట్రైన్ ఇస్తుంది. అంటే ఇక్కడ నార్మల్ ట్రైన్ లేవు, బుల్లెట్ ట్రైన్. సో ఫ్లైట్ టైం కన్నా బుల్లెట్ ట్రైనే స్పీడ్. ఇప్పుడు ఫ్లైట్కి మనం డొమెస్టిక్కి అయితే 2 గంటల ముందు వెళ్ళాలి, ఇంటర్నేషనల్కి అయితే 3 గంటల ముందు వెళ్ళాలి. ఇప్పుడు ఆ 2 గంటల ముందు వెళ్ళాలి. తర్వాత ఫ్లైట్ జర్నీ 2 గంటలు, అక్కడ దిగి ఎయిర్పోర్ట్ నుంచి సిటీకి వెళ్ళడానికి గంట, మొత్తం 5 గంటలు. ఇదైతే 3 గంటల్లోనే వెళ్ళిపోతాం కదా. టైం సేవింగ్ అయింది కదా నీకు. అన్నీ సేల్ చేస్తాడు వాళ్ళు, పాప్కార్న్లు అన్నీ చేస్తున్నాడు. ఇండియా నైస్. బాగుంది, సరదా. మరి మామూలుగా ఉండకూడదు. గట్లతో పులిహార కలుపుతూ ఉంటే వర్కౌట్ అవుతూ ఉంటుంది. ఎందుకు సమయాన్ని వృధా చేయడం? అందుకే అక్కడక్కడ అలా పులిహారలు జల్దీసి వచ్చేస్తుంటాను. వర్కౌట్ అవుతుంటే వర్కౌట్ అవుతుంది. చైనా అంతా ఈ బుల్లెట్ ట్రైన్ వ్యవస్థను ఎలా సార్, కొండలు ఉన్నాయి కదంటే ఈ దగ్గర ఒక న్యూ టెక్నాలజీ ఉంది. ఆ టెక్నాలజీ నిన్న మీరు మ్యూజియంలో చూసారు కదా. ఆ టెక్నాలజీతో ఎంత పెద్ద కొండకైనా స్వరంగం చేసి వెళ్ళిపోవచ్చు. అంటే బిగ్ బ్యాంగ్ థియరీ టైప్ అనమాట. ముందు ఒక ఆ కొండకి బొక్క పెట్టి ఒకటి వెళ్తుంది. ఆ బొక్కలో నుంచి ఇంకోటి వెళ్ళి ఒక కరెక్ట్గా బుల్లెట్ ట్రైన్ వెళ్ళి అంత పెద్ద బొక్క మాత్రమే చేస్తుంది సపోర్టివ్గా. ఆ టెక్నాలజీ చాలా బాగుంది. అది చైనాలోనే స్పెషల్ ఆ టెక్నాలజీ. అందుకే చైనా మొత్తం దేశం అంతా ప్రపంచంలో అతిపెద్ద బుల్లెట్ ట్రైన్ వ్యవస్థని ఏర్పరచగలిసింది ఆ టెక్నాలజీతో. నిజంగా సూపర్ డూపర్ జర్నీ అనే చెప్పాలండి. 350 కిలోమీటర్ల స్పీడ్తోని
350 కిలోమీటర్ల స్పీడ్తో 3:30 గంటలు అంటే 3 3 9 3 5 15 150 అండ్ 150 మొత్తం అంతా 1300 కిలోమీటర్లని 3:30 గంటల్లో తీసుకొచ్చి పడేసింది బీజింగ్ నుంచి షాంఘైకి. నిజంగా సూపర్ అనే చెప్పాలండి. ట్రావెలింగ్ విత్ అ గర్ల్, 1 luggage, 2 luggage, 3 luggage. This is the job. And they have only small luggage. Only small. That's why don't travel with the girls. Travel with yourself. Be safe. Enjoy. హ్యాపీ లైఫ్. అమ్మాయితో వెళ్తే చూడండి, నాకు ఒక లగేజ్ ఉంది, వెనకతో ఒక లగేజ్ ఉంది, ఇప్పుడు హ్యాండ్లో ఒక లగేజ్ ఉంది, దాని దగ్గర మటుకు చిన్న హ్యాండ్ బ్యాగ్ ఉంది. అమ్మాయిలు అంతే, సోకు అంతే, మనం మటుకు రోకెక్కిపోతాం. నేను ఎందుకు ఈ దేశానికి, చైనా దేశానికి శిరస్సు వదిలించి పాదాభివందనం చేస్తున్నానంటే, వదిలిన బాణాన్ని, గడిచిన కాలాన్ని ఎవడో తిరిగి తీసుకురాలేరు, కానీ ఈ బుల్లెట్ ట్రైన్ తీసుకొస్తుందిగా, అంతే కదా. సమయం మనిషికైనా దేశానికైనా ఒకటే విలువ. ఈ ట్రైన్లో ప్రయాణించడం వల్ల నేను 8 గంటలు సేవ్ చేశాను. ఇదే జర్నీని, ఇదే దూరాన్ని భారతదేశంలో ప్రయాణిస్తే నాకు సమయం ఎంత వృధా అవుతుంది. సో ఆ సమయాన్ని సేవ్ చేసినందుకు గాను వన్స్ అగైన్ ఈ చైనా దేశానికి శిరస్సు వంచి పాదాభివందనం చేస్తున్నాను. నిజంగా గ్రేట్. ఓకే, ఇప్పుడు మహానగరం, ముంబై లాంటి మహానగరం షాంఘై నగరాన్ని మనం చూడబోతున్నాం. ఓకే, లెట్స్ గో. షాంఘై రైల్వే స్టేషన్. యా, మనకి ఇప్పుడు మన పాస్పోర్ట్ అక్కడ పెట్టేసి వెళ్ళిపోవడమే. సో ఇది ఎయిర్పోర్ట్ లేక కాబట్టి ఇక్కడ కూడా స్కాన్ చేసి ఇమిగ్రేషన్ అంటే లేదు, జస్ట్ స్కానింగే.